MCND. 맞을 확률이 크죠? MCND 그렇죠. in Hungary Budapest. Hungary. MCND. 예. 오케이. 네, 저희가 어제부터 이제 네, 유럽 투어를 시작했습니다. 맞죠? 네. 박수! 어제 그리스를 끝내고 오늘 이제 두 번째 공연 예, 맞아요. 기다리고 있죠. 아유, 그만 움직여. 네, 어제 그리스 잼분들이 굉장히 뜨거운 열기로 저희를 맞아주셨기 때문에 네네. 오늘도 그러지 않을까 약간 예상을 해봅니다. 진짜 그리스? 빨리 이거 해. 네. 바로 네, 저희가 그리스 공연을 정말 성황리에 성황리에 잘 맞췄는데 근데 어제 그거 안 했네. 저희가 30분 후에 네. 바로 헝가리 네. 와. 부다페스트에서 네네. 공연이 있습니다! 공연 되게 패스트하게 할 겁니다. 네. 네, 그래서 아, 작구나. 공연 두 번째 방문이잖아요, 저희가. 그렇죠. 네. 부다페스트는 이제 두 번째 오는 건데 Second living. 맞습니다. 역시 건물이 너무 예뻐요. 네. 맞아요. 확실히. 뷰가 아주 와. 예, Amazing. Wonderful, 이쁘더라고요. 완전히 봐요. incredible. 그렇죠, Yeah. 그렇죠. 네. 또 이제 날이 추운데 네. 되게 많은 분들이 와주신 것 같아요. 맞아요. 그쵸. 너무 감사드립니다. 정말 감사합니다. 예. 좋아요. 또 어제 공연 소감을 한번 얘기해 볼까요? 네, 픽시. 일단 저는 처음 가는 네네. 처음 가는 그리스인데도 불구하고 네네네. 많은 그런 그리스 팬분들이 네네네. 호응을 엄청 많이 해주셔가지고 맞죠. 네. 되게 흥이 엄청 나지 않았나. 네네. 힘이 너무 나가지고 아. 지금 목이 좀 따끔따끔거리는 상황이긴 한데 네. 너무 많이 싫어가지고 흥 났군요. 근데 여기서 물러설 수 없죠. 네네. 오늘 헝가리에서도 잘해보도록 그럼 하겠습니다. 오늘 내가 이 무대만큼은 찍겠다 그런 무대 있습니까? 찍겠다. 네, 오늘 우리 젠분들이 기대하셔도 좋을 그런 무대가 있나요? 일단 저는 네네. 예. 저희 새로 추가된 곡 중에 하나죠. 네네. 어떤 곡이죠? 플레이어. 플레이어. 플레이어가 아주 플라이어. 팬들도 그렇고 저희도 그렇고 뛰어놀기 너무 좋은 노래 아니에요? Yeah. Player. Of course. 플레이어요? 네. Hey, shall we play? 해셔요? 해시아우 열 플레이어. 해시브라운 아니야? 해시태그 문화랑 헷갈리는 거 아니에요? 네네. 제대로 한번 보여주세요. 자 그리고 휴전군도 한번 소감 얘기해 주시죠. 네, 네, 저는 오리진 no. 네 No. 그리스 정말 가고 싶은 나라였는데요. 네. 어제 그러니까 honestly 솔직히 말해서 너무 그리스의 그 풍경들을 못 봐서 아쉬웠어요. 그렇지만 우리 많은 젠분들이 공연에 와주셔서 환호를 해주셨기 때문에 저 네. 그걸로 만족합니다. 아, 그랬어. 네, 다음에도 꼭 가보고 싶은 그런 나라가 아, 그랬어요? 있습니다. 그랬구나. 아, 그랬어요? 네. 저는 솔직히 아까 말했다시피 네. 공연이 정말 재밌었고요. 네네. 저희가 없는 그 에너지까지 끌어다 쓰면서 네. 공연을 한 느낌이 나는 것 없는 같아요. 에너지였나요? 네. 그러면은 흘러 넘쳐서 막 무대에 이게 불을 넘치지 못해서 막 아쉬웠는데 그 정도로 뒷군 소감 끝났어요. 민재 차례예요. 저 얘기하고 있어요. 네, 그래요. 제 차례예요. 네, 맞습니다. 자 네. 그다음 아무튼 열기가 엄청 뜨거워가지고 너무 재밌게 네. 공연한 것 같습니다. 맞습니다. 오늘도 기대하세요. 네. 네, 정말 재밌었고요. 네. 오늘 공연하는 소감을 또 이제 한번 말씀해 주시도록 할까요? 네, 일단 저는 어제 첫 공연이었잖아요. 네. 그죠? 첫 공연이어서 네. 이제 오랜만에 콘서트를 하다 보니까 네. 이 에너지를 에너지. 야무지게 쏟아부어서 네. 예. 지금 몸에 전신의 아리배가 오거든요. 오늘 이상 네. 현상이
알이 백였는데 알이 원래 백이지. 알 백인 거는 똑같이 풀어야 돼요. 네네네 뭔지 맞죠. 알죠? 똑같이 몸을 혹사시켜서 풀어야 되기 때문에 네. 오늘 이 헝가리 부다페스트에서 제 백인 알을 다 풀고 가겠습니다. 와 지금 무대가 완전 헝그리해졌군요. 무대가 고픈가요? 네, 아무튼 저희는 이제 오늘 헝가리 공연도 정말 재밌고 안전하게 마무리할 예정이고요. 네. 또 아직 많이 남았잖아요. 저희 네. 그럼요. 여러분들 저희 아, 공연 많이 보고 남았죠. 싶으면 네. 헝가리로 찾아오시면 됩니다. 지금 보면 너무 시간 지금은 못 돌아올 것 같은데요. 네, 지금은 조금 늦어요. 네, 저희가 특별히 추첨을 통해서 이벤트로 들어보내드리려 하겠습니다. 네, 그럼 여러분, 오늘 말고 저희 파리에서 보는 걸로. 네. 파리 딜라이스로 갈까요? 오 마이 파리에서 와우. 보는 걸로. 지금 출발해야 됩니다. 파리. 파리 투나잇. 내일 모레 또 파리 공연도 있고 아직 네. 오늘 포함 공연이 7개나 남아 있습니다. 와. 네, 맞습니다. 네. Amazing. 저희 정말 야무지게 준비했고 어제 또 다들 재밌게 즐기고 가셨거든요. 아, 너무 맞습니다. 네, 네. CND 콘서트 진짜 재밌어요. 네. 저희 함께 잘 놀아주시면 될 것 같습니다. 네, 맞습니다. 예. 어쨌든 공연 정말 재밌게 했고요. 오늘 네. 공연도 여러분 기대해 주시기 바라겠습니다. 맞습니다. 네. 그럼 네. 저희는 한 2분 내지 3분 뒤에 네네. 라이브를 마무리하고 이제 오늘의 공연을 네. 아, 준비하도록 하겠습니다. 네. 공연을 이제 준비를 좀 해야 되기 때문에 맞아요. 그리고 저희가 이제 네. 오늘 이제 부다페스트, 부다페스트, 파리, 파리, 리옹, 리옹, and 런던, 런던, 오 마이 and 갓! 바르샤바, 와우. 베를린, 베를린, and 트리키. 트리키. 프리키. 네네네. 또 그리고 많은 처음에 메가들에서 가면 하잖아요. 그레이스, 그레이스, 그레이스 아레나까지 있거든요. 네. 네, 남은 공연들도 오늘 아직 끝나지 않았지만 아주 재미있게 끝낼 거기 때문에 많은 기대 부탁드리도록 하겠습니다. 네. 저희 함께 재밌게 부탁드리겠습니다. 부다페스트. 네네네. 이제 저희가 네. 재밌는 거 좀 묻자. 진짜 공연 직전에 튼 거라서 맞아요, 네, 맞아요. 슬슬 맞지 않았어요. 네. 네. 공연 전에 여러분들께 잠깐이라도 인사를 드리고 싶어서 끈 거기 때문에 네, 맞아요. 이 이후에 남아있는 공연에도 시간이 되면은 네. 그러니까 공연 시간 전에 시간이 되면은 또 이렇게 찾아뵐 거니까요. 네. 맞습니다. 저희가 깜짝 등장하면은 함께 네. 한 10분 내지 15분 즐겁게 놀아 주시면 네, 네, 됩니다. 같이 네. 즐겨주시면 됩니다. 맞습니다. 네. 좋습니다. 그러면은 저희 턴업하러 가볼까요? 네, turn turn up, up, turn up. turn up. 네, 좋습니다, 여러분. 네. 새해 복 많이 받으시고 또 아직까지 새해 인사를 하시는 분이 아직 이러시죠? 맞아요. 맨날 하는 아직은. 네. 다들 예, 새해 복 많이 받으시고 네. 저희 부다페스트도 멋있게 잘 재밌게 즐기고 오도록 하겠습니다. 네. 네. 안녕. 안녕. 바이바이. 바이바이.